설악산 천불동 계곡 단풍 구경을 위해 소공원에 도착했습니다. 예보와 달리 비가 꽤나 내리고 있어 우비를 현지에서 구입했습니다. 비선대까지는 3km, 양폭 대피소까지는 6.5km, 천당폭포까지는 비의 양에 따라 양폭 대피소에서 결정해야겠습니다. 주차장 안내분께서 큰 비는 아니니 출입 통제는 없고 조심히 다녀오라 하시네요. 우중 탐방이 되겠습니다. 단풍이 비에 흠뻑 젖어 애처롭게 보이지만 곱게도 보이네. 빗줄기가 굵어져 물이 많이 불어났는지 물소리가 더욱 요란합니다.
양폭산장에 도착했습니다. 비가 계속되므로 첫날 폭포까지는 무리일 듯해 내려다보는 풍광을 감상하면서 하산하겠습니다.